మన భారతదేశంలో ఏం జరుగుతుందో అర్థం కావడం లేదండి. చూడండి, రష్యా యుక్రెయిన్ యుద్ధం తర్వాత మనము రష్యన్ ఆయిల్స్ గురించి మాట్లాడాము. తరువాత మీరు చూసారంటే యుక్రెయిన్ నుంచి మన విద్యార్థులను ఎలా కాపాడాము అనేది ఆ టైంలో చాలా ఒక సెన్సేషన్ న్యూస్. ప్రస్తుతం చంద్రయాన్ గురించి మాట్లాడుతున్నాము, ఆదిత్య L1 గురించి మాట్లాడుతున్నాము. మొన్నటికి మొన్న చెన్నైలో మీకు అన్ఐడెంటిఫైడ్ ఫ్లయింగ్ ఆబ్జెక్ట్స్, ఒక శాస్త్రవేత్త లిటరల్గా గత 20 ఏళ్ల నుంచి ఈ UFO వాళ్ళతో నాకు సంబంధాలు ఉన్నాయి, వాళ్ళు నాతో మాట్లాడుతూ ఉంటారు, అసలు మీరేమనుకున్నారు, మొన్న కూడా వాళ్ళు చెన్నై వచ్చారు, వాళ్ళు ఎగిరే పళ్ళాలతో వచ్చారు అంటే మేము కూడా ఎన్నో ఎగిరే పళ్ళాలను చూసాము, మా ఇళ్లలో ఎన్నో పళ్ళాలు ఎగురుతూనే ఉంటాయి అని చెప్పి చాలామంది జోకులు కూడా చేశారు. అంటే మొత్తము ప్రపంచము కాన్సన్ట్రేషన్ అంతా కూడా ఇండియా వైపే ఉండడమే ఇప్పుడు ఆశ్చర్యంగా ఉంది. సో ఇప్పుడు ఇది ఒక చంద్రయాన్ మీదే కాదండి, మొన్న చూడండి కళ్ళకురిచి అని చెప్పి ఒక డిస్ట్రిక్ట్, ఇక్కడ ఒక 10 గ్రామాలు, మీకు ప్రజలు 12ంటికి ప్రశాంతంగా వాళ్ళ పనులు చేసుకుంటూ ఉన్నారు. ఇంతలో సడన్గా ఆకాశంలో ఒక పెద్ద చప్పుడు, అంటే ఒక పెద్ద అన్ఐడెంటిఫైడ్ ఫ్లయింగ్ ఆబ్జెక్ట్ దూసుకు వచ్చి మీకు ఎక్కడో పడినప్పుడు ఒక పెద్ద శబ్దం. సో ఇలాంటి ఒక పరిస్థితి, ప్రజలు ఇంకా గజ వణికిపోయారు. ఏం చేయాలో అర్థం కావడం లేదు. 10 గ్రామాల ప్రజలు మీకు పరిగెత్తుకు వచ్చి ఎక్కడ ఈ శబ్దం వినిపించింది అంటే 30 కిలోమీటర్ల దూరం అంతా కూడా ఈ శబ్దం విన్నట్టుగా. 10 గ్రామాలు కాదు, 30 కిలోమీటర్స్ లిటరల్గా. అంటే మీకు ఏదో ఒక బాంబు పేలింది అనుకోండి, మీకు అక్కడెక్కడో పేలుతూ చిన్న చప్పుడు వస్తుంది. 30 కిలోమీటర్లో కూడా ఒకలాంటి శబ్దము. అంటే ఏం జరిగింది అంటే ఏదో ఒక చాలా పెద్ద వస్తువు నేరుగా వచ్చి క్రాష్ అయ్యింది. సో ఇది వీళ్ళు తెలుసుకున్న విషయం. మీకు 2 to 3 అవర్స్ అండి, 2-3 గంటల్లో నాకు ఎన్ని మెసేజ్లు అంటే మీకు ఎలా చెప్తున్నారు అంటే చూడండి, ఇంత పెద్ద హెలికాప్టర్ లిటరల్గా కళ్ళకురిచి దగ్గర కుప్ప కూలిపోయింది, దానికి సంబంధించిన ఫోటోలు ఇవి చూడండి మీకు చూపిస్తున్నాము అని చెప్పి ఒక హెలికాప్టర్ ఎగరడము, తరువాత 2 యుద్ధ విమానాలు ఎగరడము, ఈ ఫుటేజ్ ఫైనల్గా మీకు ఈ విమానము క్రాష్ అయిపోవడం. అంటే మీకు ఆ ఫుటేజ్లో హెలికాప్టర్ ఉందండి, వెళ్ళినవి మాత్రం 2 ఫైటర్ జెట్స్ వేగంగా వెళుతున్నాయి, సడన్గా ఇవి కూలిపోయాయి అని చెప్పి మీకు వార్తలు కాదు, ఆ కళ్ళకురిచి చుట్టూర్త ప్రాంతాలలో నివసించే ప్రజలందరికీ కూడా ఈ వాట్సాప్లో ఈ వీడియోలు ఈ ఫోటోలు షేర్ అవ్వడం. దాంతో అలర్ట్ అయిన లోకల్ ఎస్పీ ఈయన ఇమీడియట్గా తన బృందాన్ని పంపించి అసలు ముందు చూడండి ఎక్కడ ఏం జరిగిందో తెలుసుకోండి అంటే మీకు పోలీస్ డిపార్ట్మెంట్, ఫైర్ డిపార్ట్మెంట్, ఫారెస్ట్ డిపార్ట్మెంట్కి సంబంధించిన అధికారులు వీళ్ళందరూ కూడా ఆ 30 కిలోమీటర్ల చుట్టూర్తా ఇంత పెద్ద శబ్దం ఎక్కడి నుంచి వచ్చింది, ఏం జరిగింది, ఎలాంటి విమానం క్రాష్ అయ్యింది, ఇవన్నీ తెలుసుకోవడానికి 4 గంటల సేపు వీళ్ళు వేట మొదలుపెట్టారు. ఆ అడవులు, కొండలు, గుట్టలు, మీ గుడిసెలు ఎక్కడ పడితే అక్కడ వెతుకుతూనే ఉన్నారు. 4 అవర్స్ అయ్యాక ఎస్పీ గారి దగ్గరికి వచ్చి, అయ్యా ఎక్కడా ఎటువంటి డెబ్రీ కానీ, మీకు ఎక్కడా ఎటువంటి పొగ కానీ ఏమీ కనిపించలేదు. అక్కడ అంటే వైకుంఠ నారాయణుడి గుడి ఒకటి ఉందండి, ఆ గుడి దగ్గర కూడా ఒక చాలా పెద్ద శబ్దము విన్నట్టుగా గ్రామస్తులు చెప్తున్నారు. పదండి వెళదామని మళ్ళీ పోలీస్ ఫోర్స్ అంతా కూడా ఆ వైకుంఠ నారాయణ గుడి దగ్గరికి వెళ్ళారు. వెళితే చూడండి మీరు నమ్మరు, గుడి తలుపులు ఎవరో పగలగొట్టేశారు, లోపల ఉండే హుండీని పగలగొట్టేశారు, లోపల ఉన్న డబ్బంతా చిల్లరంతా కూడా తీసుకొని ఎవరో దొంగలు మీకు పారిపోయారు. సో ఈ శబ్దానికి ఇంత పెద్ద ఒక ప్రళయము వచ్చే శబ్దము, మీకు పెద్ద మెరుపులు అనండి, ఉరుములు అనండి, అలా కాదు, వాటికి మించిన ఒక శబ్దము. ఏం జరిగింది అంటే మరి నిజంగానే ఒక హెలికాప్టర్ కూలిపోయింది లేదా ఒక యుద్ధ విమానం కూలిపోయిందా? మరి ఇంతంతమంది ఫోటోలు పంపిస్తున్నారు కదా, వీడియోలు పంపిస్తున్నారు కదా, ఇది నిజమేనా? మీకేంటి ఫ్రెండ్స్ నమ్మరు, కార్లలో, బైకులలో, వ్యాన్లలో మీకు జనాలు తండోపతండాలుగా ఇక్కడ ఈ కళ్ళకురిచికి రావడం, ఎక్కడ విమానం పడిపోయింది, ఎక్కడ హెలికాప్టర్ పడిపోయింది. సో ఇలాగా
అసలు ఏం జరిగింది పోలీసులకి అర్థం కావడం లేదు, ఫైర్ డిపార్ట్మెంట్ వాళ్ళు పెద్ద కన్ఫ్యూజన్లో ఉన్నారు, మీకు ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు అలా వెతుకుతూనే ఉన్నారు. ఎందుకంటే చూడండి, అప్పుడు రాజశేఖర్ రెడ్డి గారికి ఇలాంటి ఒక యాక్సిడెంట్, హెలికాప్టర్ యాక్సిడెంట్ అయినప్పుడు మీకు హెలికాప్టర్ ఒక దగ్గర, ఈయన మృత్యుదేహం ఒక దగ్గర, అలాగే విడివిడి దేహ భాగాలు ఎక్కడెక్కడో పడిపోయి ఉన్నాయి. సో అలాంటి పరిస్థితి ఏమైనా ఉందా? మరి విమానాల్లో ఉన్న ఈ పైలట్లు అనండి, వింగ్ కమాండర్లు, వాళ్ళకి సపోర్ట్ సిస్టమ్, వీళ్ళందరూ ఏమైపోయారు? ఈ స్టాఫ్ అంతా ఏమైపోయారు? ఎక్కడ పడిపోయారు? అందరికీ కంగారే. సో ఫైనల్గా ఏం జరిగింది అంటే, మీకు సూళూరు ఎయిర్ బేస్ అంటారు, మీకు ఈ పరిసర ప్రాంతాలంతా కూడా మీకు ఈ సూళూరు ఎయిర్ బేస్లోకి వస్తుంది. సో వాళ్ళని కనుక్కున్నారు, ఏమంటే మీకు సంబంధించిన విమానం ఏమైనా మీకు దారిలో కూలిపోయిందా అంటే, అబ్బాయి అలాంటివి ఏమీ జరగలేదండి, అసలు ఏం జరిగిందో మాకు చెప్పండి అని చెప్పి మీకు అక్కడ ఉండే ఏవియేషన్ డిపార్ట్మెంట్లో ఉండే వింగ్ కమాండర్స్ని అడిగారు. పోలీసులు ఫోన్ చేసి మాట్లాడితే వాళ్ళు ఒక విషయాన్ని చెప్పారు, 2 విమానాలు అత్యంత వేగంగా కళ్ళకుర్చిని దాటుకొని వెళ్ళాయి. ఏమిటి ఇవి అంటే ట్రైనింగ్ విమానాలు. ఈ ట్రైనింగ్ విమానాల్లో ఇంత పెద్ద శబ్దము రావడము అనేది జరగదు. కానీ ఇలాంటి ఒక శబ్దాన్నే ఫ్రాన్స్లో, అంటే ఫ్రెంచ్ ఓపెన్ అంటారు, ఫ్రెంచ్ ఓపెన్ టెన్నిస్ టోర్నమెంట్ జరుగుతుంది, సడన్గా ధమాల్మని ఒక శబ్దము, మొత్తం అందరూ ఆగిపోయారు, ఆటగాళ్ళు అందరూ ఆగిపోయారు, జడ్జిలు ఆగిపోయారు. ఏం జరిగింది? వెంటనే మీకు పోలీస్ డిపార్ట్మెంట్కి ఫోన్, ఏంటి ఏమైనా బాంబులు పేలాయా, తీవ్రవాదుల దాడులా అంటే, లేదండి ఆకాశంలో ఒక యుద్ధ విమానం వెళ్ళింది. యుద్ధ విమానం వెళితే ఇంత పెద్ద సౌండ్ ఎందుకు వస్తుంది? ఎవరు కూడా నమ్మలేదు. లేదండి ఏం జరగలేదు, మీరు ఆడండి అంటే ఫ్రెంచ్ ఓపెన్ ఆ టోర్నమెంట్ని మళ్ళీ వీళ్ళు మొదలుపెట్టారు. ఇలాంటి ఒక పరిస్థితి మొన్న బెంగళూరులో కూడా జరిగింది. మొత్తము బెంగళూరులో ఉండే పబ్లిక్ అంతా కూడా ఇళ్ల నుంచి బయటికి పారిపోయి వచ్చేసారు. అంత సౌండ్, అంత పెద్ద సౌండ్. ఇవాళ ఈ కళ్ళకుర్చి అనబడే ఒక చిన్న డిస్ట్రిక్ట్, ఒక జిల్లా, ఇక్కడ కూడా ఇంత పెద్ద సౌండ్. ఇండియాలో ఏం జరుగుతుంది అంటే దీన్నే సోనిక్ బూమ్ అని అంటారండి. సోనిక్ బూమ్ అన్నప్పుడు ఒక యుద్ధ విమానము ధ్వని వేగానికన్నా మీకు 2 3 వెళుతున్నప్పుడు దీన్ని మనం సూపర్ సోనిక్ అంటాం. అంటే ధ్వని వేగానికన్నా వేగంగా వెళ్ళాలి. అంటే ఇప్పుడు నేను మాట్లాడుతున్న ఈ మాట మిమ్మల్ని చేరే లోపల ఒక వస్తువు మిమ్మల్ని దాటుకుంటూ వెళ్ళాలి. దీన్నే మనం ధ్వని వేగము అంటాం. సో ఎప్పుడైతే ఒక యుద్ధ విమానము ఈ సానిక్ బూమ్ అని అన్నప్పుడు మీకు ఒక హైట్ ఉంటుందండి. ఈ విమానాలు ఎగరడానికి ఒక హైట్ ఉంటుంది. ఈ హైట్కు కింద ఎప్పుడైతే పొరపాటుగా వింగ్ కమాండర్ కొద్దిగా కిందకి వచ్చాడు అనుకోండి, ఇమీడియట్గా మీకు ఈ సౌండ్లో వేరియేషన్, అంటే ఆ ఫ్రీక్వెన్సీ, సౌండ్ ఫ్రీక్వెన్సీస్ అంటాం చూసారా, అవి మారిపోతాయి. ఆ మారిపోవడము ఒక పెద్ద ప్రళయము వచ్చినట్టుగా ఒక శబ్దము, ఎక్కడో ఒక ఆటం బాంబ్ పేలినట్టుగా మీకు ధమాల్మని ఒక సౌండ్. ఆ సౌండ్ ఇంతవరకు ఎవరు ఎప్పుడూ కూడా కామన్ మ్యాన్ అనేవాడు ఎప్పుడూ విని ఉండడు. సో దీన్నే సానిక్ బూమ్ అని అంటారు. సో ఇలాంటి సానిక్ బూమ్ అనేవి యుద్ధ విమానాలలో నుంచి మీకు అప్పుడప్పుడు ఇలా వినిపిస్తూ ఉంటాయి. మామూలు కండిషన్స్లో మీరు ఇలాంటి సౌండ్స్ అనేవి వినరు. మీరు ఒక ఏరోడ్రామ్కి వెళ్ళొచ్చు, లేదా మీకు ఒక ఎయిర్ డ్రిల్ జరుగుతున్నప్పుడు కూడా ఇట్లాంటి సౌండ్స్ అనేవి రావు. కానీ ఒక కామన్ మ్యాన్ ఇంట్లో ప్రశాంతంగా ఉన్నవాడికి ఎక్కడో ఒక పెద్ద పేలుడు అనుకోండి, వాడి యొక్క ఆ సైకాలజీ ఎలా ఉంటుంది, అసలు ఆ భయం ఎలా ఉంటుంది? ఆ భయం అంటే నా దగ్గర ఏదో జరిగిపోయింది కదా అనుకుంటారు. కానీ ఇంతకన్నా దారుణమైన విషయం ఏంటంటే ఈ హెలికాప్టర్ ఫుటేజ్, ఈ ఫొటోస్ చూడండి, ఎటువంటి కామన్ సెన్స్ లేకుండా సోషల్ మీడియాలో మూర్ఖులు ఎలా ప్రవర్తిస్తున్నారు అంటే 2021లో స్వర్గీయులు మీకు బిపిన్ రావత్ గారు ఊటీ దగ్గర ఒక యాక్సిడెంట్లో చిక్కుకొని ఆయన మరణించారు. ఆ ఊటీలో హెలికాప్టర్ యాక్సిడెంట్ ఫుటేజ్ని చూపించి, అందులో మరణించిన వాళ్ళని చూపించి, కళ్ళకుర్చీలో ఇదే జరిగింది, ఇంతమంది మరణించారు, ఒక పెద్ద హెలికాప్టర్ వచ్చి కూలిపోయింది, పదండి అందరం వెళ్ళి చూద్దాము, పదండి అని చెప్పి సోషల్ మీడియాలో ఒక దుష్ప్రచారాన్ని చేశారు. అంటే అక్కడ ఎస్పీ గారు వార్నింగ్ ఇచ్చారు, ఇక మీదట ఇలాంటి ఫుటేజ్ని మీరు షేర్ చేస్తే ఎవరు చేశారో మిమ్మల్ని పట్టుకొని జైల్లో పెడతాము. అంటే మీకు ఆల్రెడీ ఇండియాలో ఇన్ని విచిత్రాలు,
ఇన్ని వింతలు, ఇందులో ఒక పెద్ద సౌండ్ వచ్చిందని చెప్పి యావత్ జిల్లా ఇలా పరుగులు పెడుతుంది, ఇలా వణికి చేస్తుందంటే అసలు దేశంలో ఏం జరుగుతుంది? ఇదే నాకు చాలా చాలా ఆశ్చర్యం కలిగించిన విషయము. మరి కళ్ళకుర్చీలో జరిగిన ఈ ఫుటేజ్ అనండి, లేదా ఈ సౌండ్ అనండి, దీనికి గురించిన సమాచారము మీ దాకా వచ్చిందా? ఇలాంటి వింతలు ఇంకా దేశంలో ఎన్ని జరుగుతున్నాయో ఒకసారి ఆలోచించి కామెంట్స్లో తెలియజేయండి. మళ్ళీ వచ్చే వీడియోలో కలుద్దాం. జై హింద్.